ค่ะ ยินดีต้อนรับสู่ช่องลุงเสือภาษาชาแนลนะคะ รถปริศนามานะคะ มาขายหยัง ขายหยัง โอ้ย เป็นหวัดงอมเลยข่อย อู้ย โพดโพ โอ้ย ก็ตั้งแต่พุ้นแหล้ว หลังไปบ้านพี่ยูโรมา เป็นหวัดยาวเลย โอ้ มีแนวมาฝากบ่ ย่าจักไปไสบัดนี้ ปาดพุ้นน่ะ หมากม่วง ปาดติโท เซ่ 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 อีกถุงนั่นปุ๊ หิวจนเซ่เลยบ่ ฮะ เอามาฝากให้หิวเอาละว่ะ บ่มีมือเด้ เฮ็ดแนวใดซะ โอ้ยเนาะ หิวซอยบ่ได้บ่ ไปซื้อซาลาเปาฝากลูก เออ ว่าสิซื้ออันนั้นอยู่ ซาลาเปา เออ จอดนี่แหละ แซ่บอยู่เจ้านี่นะ เออ วางไว้ก่อน แล้วล่ะปู่ย่าดิค่ะ ปู่อยู่ใน ย่าจักไปไสลงมาบ่เห็น เออ จักรยานเหียแล้ว เฮียว่าเฮไปเฮียแล้ว ย่าหนีแล้ว เดี๋ยวเอาให้ปู่ อ๋อ โอ้ จีบแล้ว จีบแล้ว คือกินหน่อยแท้ มีสามไปซื้อสองบ่ แม่นอยู่บ่เฮ้ย ลูกเรากินหรือเปล่า เนาะ ลูกสั่งมาซื้อ ลูกเอาว่าซื้อลูกชิ้น แต่แม่ซื้อขนมจีน ลูกชิ้นกับพุ้นเดตลาดนัดบ้านแวงฮะ ของข่อยก็เอา 20 เด้อ น้ำจิ้มแยกคือกัน บอกลงตลาดปะ อันใส่เอาบ่เจ้าต้องบ่ต้องทอน เอาเป็นไข่เค็มสอง บ่ได้ แม่นบ่ เค็มสอง แม่นบ่ ครับ อันนี้ 20 หวานหนึ่ง เออ หวานหนึ่ง เค็มสอง ซาลาเปาสาม ว่าละตัว บ่ต้องทอนนะ มันสิบ่พอกัน ไม่ต้องทอน เหมาทั้งร้าน เออ ปู่เราบ่กินบ่ ฮะ เดี๋ยวกินคือเก่าเราแหละปู่ อยู่ในพุ้น เสือบ่ บ่แม่น นครพนม นครพนม เอ้า รถไฟนครพนม ก็คือขนมจีบซาลาเปา อ๋อ เขาจอดซื้อขนม จีบ 20 บาทแยกนะคะ น้ำจิ้มน่ะ แม่น เออ ให้เบิ่งแน่ติ มา มา เพิ่นเอาบักม่วงสุกมาให้พุ้นน่ะ อู้ย โพดโพ โอ้ สิได้เฮ็ดอันข้าวเหนียวมูนแหละเว้ย เออ สิ มื้ออื่นเช้าสิไปใส่บาตรอยู่ ชุบบอกลุงเสือน่ะ แล้วก็แกงเข้าไปในวัง แกง จักสิเฮ็ดทันบ่ สิเฮ็ดแนวกินอยู่ ฮะ แล้วว่าแบ่งให้ย่าจอยบ่ ระหว่างย่าจอยพร้อม เออ แบ่งกับย่าจอย ไผคือย่าจอย แบ่งให้ย่าจอย ไผคือย่าจอย ระหว่างย่าจอยเนี่ยเด้อ ระหว่าง น้องสาวลาวหั่นล่ะ นั่นล่ะ เพิ่นว่าให้แบ่งกันภาษา เจ้า แน่ แล้วก็พ่อปู่พงษ์ แล้วก็ย่าจอย นั่นๆๆๆ เอามาแล้ว เออ นั่นเด้ ออกมาแล้ว บ่ได้อัน บ่ได้หยุดคือตะกี้ล่ะ ตะกี้บัดขายกเด้ซะ มันมีเบรกพร้อมเหรอวะ นี่ มีแหละเนาะ คล่องอยู่แล้ววะ คล่องแล้ว ตะกี้ผัดได้อันนั้นเด้ ยายไปหาหมอหรือยังเนี่ย ฮะ ไผ ยายบ่ คลินิก อันไม่ยายบ่ ไม่ยาย ยายพาบ่ เออ สภาพมาบ่เห็น เจ็บกระดูก เจ็บกระดูกเรียว เรา อนามัยนี่บ่เนี่ย พูน คลินิก ผู้ใดพาไป แล้วก็ขี่จักรยานไปกับคลินิกใกล้ๆ ตบแม่คางกระแตนะ อันดอนนั่นนะ เขาเอามะม่วงนะ ดอนเขาเก็บมะม่วงนะ เออ นั่นแหละวะเนาะ คลินิกอยู่หั่นล่ะ อันผู้ อันยามโซ่ว่าจะคอยเบิ่งรอบนึง กำลังสินั่งติ ย่าก็ได้ ยามโซ่ ยามโซ่ปู นี่ แล้วก็ย่างได้หั่นแหละ ขอบคุณพี่เพชรสมร ชัยพร คุณสำราญ ชัยเดชนะคะ มอบให้ปูน ให้ปูได้ย่างติ ได้ย่าง เป็นอะไรคล่องบ่ คักอยู่ล่ะวะ มะม่วงจ้า คักอยู่ มะม่วงอันปะเต็น ใหญ่หนัก ให้ป้าสาเฮ็ดอันข้าวเหนียวมะม่วงให้กิน เอ้ย มะม่วงเรื่องคืออะไร บ่ แล้วว่าให้ปู่กินกับข้าวว่าซั่น ข้าวเหนียวมะม่วง ยัดข้าวเหนียวเข้าไป มะม่วงเข้าไป ข้าวเหนียว บ่แม่นบักม่วงอันนั้นเด้ติ เป็นอะไร ได้รถคันใหม่น่ะ ได้อยู่เด้ติ จมอยู่ ขึ้นเหนือไปจมอยู่ ฮะ เออ สี่ขาก็ได้จมหั้นแหละ ได้หยุดแหละ ขึ้นสี่ขา มัน แต่ว่าอันนี้บ่ได้ยกไปอยู่ไปเลยบ่ อยู่ไปเลยจ้ะ สะดวกสำบายเนาะปู่เนาะ ไปเลยแม่นบ่ เข้าห้องน้ำห้องในก็บ่ได้ยาก เข้าห้องน้ำห้องในเด้สะปู่ แล้วก็ โอ้ ไปบ่ได้บ่ โอ้ อันนี้มันยกบ่ได้ อันนี้ย่างแถวละเฮือนบ่ ย่างเลาะเฮือนเลาะซ่านไปนี่บ่ โอ้ เออ เพราะว่ามันยกได้ตัวนั้น ไป กับรถคู่ใจปู่ ได้ออกไปทางไหนไกลอยู่วะนี่รถอันนี้ ย่างไปย่างมาอยู่นี่ละบ่ บ้านภาษาเจ้าเอ็ดแล้วเด้อ อันเอ็ดข้าวเหนียวมูนนะ เออ ข่อย แต่ว่ามื้อนี้บ่ได้เฮ็ดดอกค่ำ คุณยูโรว่าอยู่แล้ววะ ข่อยสิไปใส่ตู้เย็น เฮ็ดข้าวเหนียวมูนแล้วเราก็ได้ โอ้ย อันคุณยูโรก็เก่งจืดเจ้า เจ้าบัดที่แต่ที่ความมีว่าผู้เจ้าก็เอ็ดมา ก็นึ่งข้าวเหนียวแล้วก็มาล้างน้ำ แล้วก็ โอ้ ล้างน้ำซะก่อน เออ แต่ล้างน้ำซะก่อนจังสิเป็นเม็ด แล้วก็เอาเตยหอมบ่ เออ เอ้า นึ่งข้าวเหนียวสุกแล้วก็เอามาล้างน้ำบ่ ล้างแล้วเนาะ บ่ล้างก็เหนียวตุ้ยๆแหละ บ่ได้มูนเลยบ่ บ่ ล้างแล้วก็ไอ้นั่นเลยบัดนี้ล้างเลยเลย ก็เคี่ยวกะทิแหละ อ๋อ กะทิแตกมันแล้วก็กวนใส่กัน นึ่งแล้วมาล้างน้ำ บ่ล้างน้ำมันก็เหนียวก็เป็นก้อน แล้วก็เอาไปต้มกะทิให้มันแตก เออ แล้วก็เอาลงไปมูน เออ แล้วก็เอาข้าวลงใส่กันแหละ แล้วก็อันเฮาเอาใส่น้ำ เคี่ยวกะทิแล้วก็เอาน้ำตาลลง แล้วก็เอาข้าวลง อ๋อ แล้วก็ใส่ แต่ถ้าเฮาบ่ล้างน้ำค่ะ มันจะเหนียวบ่ เออ โอ้ เคล็ดลับต้องล้างน้ำ ที่มันดูดน้ำ เห็นบ่ที่เขาเป็นเม็ดเป็นเม็ดนะ ข้าวเขาเม็ดงามบ่ เขาเฮ็ดก็มาล้างน้ำเอายางข้าวออกแล้วเนาะ ข้าวมันเหนียวเด้ซะ ล้างน้ำจนข้าวเป็นเม็ดไผเม็ดมันแหละ มันจังงาม มันจังเป็นเม็ดไผเม็ดมัน แล้วไปแต่โดนละบ่ย่าค่ะ เฉพาะลงมาบ่เห็น อ้าว ย่าเหียไปใส่เนาะ เออ นี่ละ เดี๋ยวสิแบ่งลงไปให้แม่ยายจอยนำนี่เด้อ บักม่วง ขอบคุณพี่นางมานนะคะ นางมานเพิ่นเหมาให้ นั่นล่ะ นางมานเพิ่นเหมาให้แล้ว ข่อยเบิ่งคลิปซุมเจ้าอยู่ ก็นางมานเพิ่นเหมาให้ แล้วก็เพิ่นว่าเอามาแบ่งผู้เฒ่าผู้แก่ ก็มีผู้ใดเพิ่นอันเนี้ยจอยภาษาเจ้านั่นล่ะ สามคน นี่เลยมะม่วงน้ำดอกไม้ น้ำดอกไม้ แต่ว่าเขามันเอ็ดหน่วยใหญ่ ของเขามันพันธุ์สีทองมั้ง แต่มันพันธุ์เลยภาษา เออ พันธุ์สีทองล่ะ หมออันนี้นะพันธุ์สีทอง เออ โอ้ มันสีมันเหลืองงามแท้พุ่น อ่ะ ให้ปู่แทะเลยบ่ แทนเอาเลยบ่ ปาดพุ้นอ่ะ ม่วงยักษ์ปู่ว่ะ มะม่วงยักษ์ หน่วยใหญ่ขนาดเลย สิเอาไปใส่ตู้เย็นไว้ก่อน เลือกหน่วยใหญ่ หน่วยเดียว หน่วยเดียวอยู่เลยแม่นบ่ บาดกินบ่เบิด กินบ่เบิด อยู่เลยนะ พอดีล่ะสิได้เฮ็ดอันนั้นไปวัด เดี๋ยวเบิ่งก่อนค่ำ เป็นกำลังใจ ค่ะ คลิปนี้ก็ขอจบไว้เพียงแค่นี้นะคะ ฝากกดไลค์ กดแชร์ กดติดตามช่องลุงเสือป้าสา Channel ด้วยนะคะ ขอบคุณสำหรับการติดตามรับชมนะคะ เจอกันใหม่คลิปหน้านะคะ คลิปนี้สวัสดีค่ะ